안녕하세요. 전주 일진 보일러 벽난로입니다. 기존에 사용하시던 펠릿 열풍기가 너무 자주 고장이 나 수리하며 사용하시다가 지치셔서 저희 매장에 다른 펠릿 난로를 보러 오셨습니다. 40여 종이 넘는 다양한 난로들을 둘러보시다가 오페라 화목난로를 보시곤 화목난로도 좋겠다고 하셔서 오페라 화목난로를 설치하러 왔습니다. 기존 펠릿 열풍기를 철거하고 비어있는 벽체엔 세라크홀을 채워주고 바깥으로 스텐 원형판을 대어 마감해 주었습니다. 내부는 고객님께서 따로 마감하신다고 하여 벽체만 채워드렸습니다. 오페라 화목난로가 들어갈 자리에 맞춰 벽돌부터 쌓아줍니다. 효율이 좋은 화목난로는 펠릿 난로보다 오히려 유지비용이 적게 듭니다. 예를 들어 펠릿 난로 한 달 사용량이 33만원이라면 오페라 화목난로는 15만원 어치의 나무가 들어갑니다. 또한 펠릿 난로보다 화목난로가 더 열을 강하게 방출하기 때문에 더 따뜻하게 사용하실 수 있습니다. 기존 펠릿 난로는 벽으로 꺾어져서 연통이 나갔는데 저희 오페라 화목난로를 설치하면서 일자로 올라가도록 연도를 설치해드렸습니다. 연도 보호대와 연도를 연결하여 난로에 끼워주고 밖으로 나가는 연도들은 모두 이중관으로 시공해드렸습니다. 일자 설치에 이중관 시공까지 하신다면 당연히 초기 설치 비용이 늘어나지만 그만큼 관리가 편하고 교체 및 청소 주기가 짧아집니다. 고급형 역풍방지기도 설치하고 지붕을 뚫을 때 가장 걱정하시는 누수에 대해 안심하실 수 있도록 이중으로 실리콘 작업하여 마감합니다. 연기는 잘 빠져나가고 역화현상을 줄여주는 역풍방지기와 결로가 생기지 않아 관리가 훨씬 수월한 이중관 시공까지 마쳤습니다. 내부에서도 설치를 마치고 스텐 대류판과 문도 조립해 주었습니다. 펠렛 열풍기만 오래 사용하셨던 고객님께 오페라 화목난로 사용 및 주의사항을 설명드리고 마무리했습니다. 다양한 크기와 종류의 화목, 펠릿 난로들을 직접 보고 싶으시다면 전주 일진 보일러 벽난로를 찾아주세요.